యోహాను సువార్త తిని మనడు ధ్యానం తొంగున్నాడు కదా. ఇవన్నీ కూడా దేవుడి మాట మనడు తెలుసుకుండటానికి దేవుడు మనకి సాయం తొంగునడు. అలాగే ఈ యోహాను సువార్త మనడు ఇలా దాని గురించి తెలుసుకుండటం, దేవుడు మనని నడిపిస్తున్న విధానము మనడు ఇంకాగిన ఓనిసాంక నేర్చుకుండటానికి, ఓనిసాంక ఇంకా తెలుసుకుండటానికి, మనకి పానం మందంగానే, మనకి ఆయు మందంగానే దేవుడిని ఇంకా ఇంకా తెలుసుకుండటానికి దేవుడు సాయం తొంగునంజర్ బిస్కెట్కి గుర్తు వాటుకున్నట్టు. మరి ఈ ధ్యానం తొంగటం ఎత్తది సువార్త మీకు వెచ్చో దీవెనకరంగా మంతించరే నన్న ప్రార్థన తొంగనను మీరు కూడా నేర్చుకున్నట్టు అందరికినకెళ్ళటి. మనడు యోహానుని గురించి నేర్చుకుని జోరు వత్తడు. అలాగే యోహాను సువార్త బెస్కే రాస్తారు, భార్య రాస్తారు, ఇంజరే బెస్కే బిగ్గ రాస్తారు ఇంచుకెచ్చి మనడు క్యాంజోరు వత్తడు. నేడు యోహాను సువార్త తిని మనడు ధ్యానం తొంగటానికి సిద్ధపరిసిమినాడు. మీరందరిగిన సక్క క్యాంజటి దీవించబరుముటు అందరిగిన వాక్యమే దేవుడాసిమినో గనక ఓ నేను అందరిగిన కెత్తకటు. మనడు ఈ యోహాను సువార్త తిని మున్నేటి అధ్యాయత నుండి ఈ మున్నేటి అధ్యాయతే 51 వచ్చిన మత్తాటు మనడు ఊడితాడు. ఈ 51 వచ్చిన కినిగిన ఈ అధ్యాయత మనడు బెచ్చుకో సంగతి నేర్చుకుండటానికి దేవుడు మనసేంక యోహానిని ఏర్పాటు కొనిచి చక్కగా రాస్తాటు మనడు ఊడితాడు. అతుకు యోహాను మాత్రము మత్తయి, మార్కు, లూకా రాస్తాటుగా యేసు ప్రభుతే పుట్టుక బేలమిందే అలాగే ఓడు బేల పొడుతుండు ఇంజరే ఓని వంశావళితి గురించి తిరితాటు మన డూడాడు. యోహాను మనకి దేవుటిని తోపిస్తందుకి బెచ్చు దేవుటగా సిద్ధపడత మంచి చాలా గొప్ప మనిషినిగా మన డూడితాడు. బేల దేవుటిని మనకి పరిచయం తుంగవలించరోడుతో ఎత్తుకు డైరెక్ట్గా దేవుడు అసలు మున్ని బారాసి మత్తుండు, బారాసి మత్తుండు, భారీ వత్తుండు, బాత తుంగటందుకి వత్తుండు, బాత ఈదటందుకి వత్తుండు. దాని సేంక చాలా చక్కగా దేవుటిని మనకి తోపిస్తందుకి ఆ రోజు మత్త అస్కి మత్త యూదులకి ఇంకి బారి అలాగే మనకి దేవుటిని తెలుసుకుంట పిల్లంకి అలాగే మరి ఇంకా తెలుసుకుండని వెచ్చే మందికి అర్థమాదనాటుగా ఉండు దేవుడు ఆస్మినో ఇంజరే మున్నేటి వాక్యతిని మనడికి ఆన్సుకు ఆదితే వాక్యం మత్తలే, ఆ వాక్యం దేవుటగ్గ మత్తలే, ఆ వాక్యమే దేవుడాసి మత్తుండలే. ఈ అధ్యాయతే మున్నేటి వచన తిని మనడు చదువుకు యోహాను మనకి దేవుటిని గురించి కెత్తటానికి చాలా చక్కగా దేవుటిని తోపిస్తా మంచి మనిషినిగా మన ఊడితాడు. ఊడటి వాక్యం ఈ దేవుడికి ఆరంభము ఇత్తదయ్యో ఒండు బెస్కోమినో ఒండు మున్నీమినో ఒండు వాక్యమాసి మినోడల్లే, ఆ వాక్యము ఓనగమిందల్లే అలాగే ఆ వాక్యమే దేవుడాసి మినోడల్లే. మనడు నమ్మని ఈ దేవుడు మరి 3 తీర్కిని మనడు దేవుటిని ఊడితాడు. అయ్యలు మర్రి అలాగే పరిశుద్ధాత్ముడు, తండ్రి, కుమారుడు, పరిశుద్ధాత్ముడు ఈరిని మువ్వురినిగిన మనడు ఊడితాడు. అతుకు ఈ మువ్వురు బెస్కి మత్తరు యేసు ప్రభు ఈ లోకతికి వత్తస్కే అలాగే ಒಂದು ದೆಮ್ಮಿರೋರು ಮತ್ತಸ್ಕೆ ಪರಿಶುದ್ಧಾತ್ಮುడు ತಿನಿ ಈ ಲೋಕತಿಗೆ ರೋತ್ತೊಂಡ ಇತ್ಕು ಈ ಲೋಕತಿಗೆ ವತ್ತ తర్వాత ஒரு మువ్వురుగా మారుతురా ఇత్తదయ్యో ஒரு మొన్నే ఆదితే మువ్వురుగా మినురు. ఇంకా మనడ అనుకుండవలితుకు ఇతుకు మన దేవుడు మువ్వురు దేవుడికా ఇతుకు అయ్యో మువ్వురు మత్తరు కానీ మన దేవుడు వరండి బేలా వరండు ఇంజరే కెత్తుకు ఊడటి. ఇంకా మీకు అర్థమాదనట్టుగా నన్ను కెచ్చినాను 1+1+1+ బెచ్చటైతికు ఈజ్ఈక్వల్-టు 3 అయితే కదా. కానీ మన దేవుడు అలానే 1+1+1+ ఈజ్ఈక్వల్-టు 1 ఒరటి మన దేవుడు అలా వరండాసి మినో ఇంచుకెచ్చి
యోహానిని దేవుడు ఎన్నుకునిచి చాలా బాగా మనకి అర్థమాదటందుకి దేవుడు బారాసిమినుడు మనసేంక బేలామినుడు బెస్కి మత్తుండో ఇత్త దానిని బెచ్చో సక్క యోహాను రాస్తాటు మన డూడితాడు. అలాగే మున్నటి అధ్యాయతే ఓను వత్తస్కే ఓని సొంత మనుషులకే ఓనిని అంగీకరించిల్లోరు గుర్తించిల్లోరు ఇత్తాటకు మన డూడితాడు ఊడటి. కానీ మనడత్కు దేవుడు మనసేంక ఈ మున్నటి అధ్యాయతే మున్నటి వచ్చిన తగడ నుండి 51 వచ్చిన కిన వరకు మన డూడుకు 4 మనుషులకు ఈ దేవుడి శాంక సాక్ష్యం నాటుగా మన డూడితాడు. ఈ కొంచెం బాగతే 4 మనుషులకు ఏసు దేవుడి శాంక సాక్ష్యం ఇత్తాటుగా మన డూడితాడు. మొన్నే మనడు ఊడుకు మున్నటి అధ్యాయము 19వ వచ్చేతన తగడ నుంచి 36వ వచ్చిన తగడ వరకు యోహాను మన దేవుడు బారాసిమినుడు సాక్ష్యం వేసినడు. అలాగే ఆంద్రియా ఇందని మనసు మున్నటి అధ్యాయతే 37వ వచ్చిన తగడ నుండి 42వ వచ్చిన వరకు ఈ మనసు ఆంద్రియా ఇందని మనసు దేవుడి శాంక సాక్ష్యం వేసను. అలాగే ఫిలిప్ ఇందని మనసు మున్నటి అధ్యాయతే 43వ వచ్చిన తగడ నుండి 46వ వచ్చిన వరకు ఫిలిప్ ఇందని మనసు దేవుడు బారాసిమినుడు ఉండు దేవుడే మనసేంక డిగివత్త దేవుడు ఇంజరోండి నమ్మి సాక్ష్యం ఇత్తాటు ఊడితను. అలాగే 4వ మనసు నతానియేలు ఇందని మనసు మున్నటి అధ్యాయతే 47వ వచ్చిన తగడ నుండి 51వ వచ్చిన వరకు గిన నతానియేలు ఇందని మనసు సాక్ష్యం ఇత్తాటు ఊడితాడు. దేవుడి శాంక నేడు యోహాను బేలా దేవుడి గురించి సాక్ష్యం ఇత్తుండు ఇత్తదాని శాంక మనడు ఓడుకటు ఊడటి మున్నటి అధ్యాయతే 15వ వచ్చిన తిన మనడు ఊడుకు యోహానికి వచ్చును కదా. యోహాను ఆయన గూర్చి సాక్ష్యం ఇచ్చుచు నా వెనుక వచ్చేవాడు నాకంటే ప్రముఖుడు గనుక ఆయన నాకంటే ముందటివాడాయనని అనియు నేను చెప్పినవాడు ఏనే అనియు ఎలుగెత్తి చెప్పెను. యోహాను సాక్ష్యం ఇదని విధానము ఇక చాలా చక్క మనకి వేడుంది. దేవుడు ఒనిని ఎంచుకునిజి యోహాని ద్వారా దేవుడు మహిమతిని పొందటం అలాగే మండులత్త ఈ మనుసురుకిని శంక ఉండి లోకతికి డిగ్గి వత్తస్కే ఓరు దేవుటిని గుర్తించటం ఇత్తది చాలా అద్భుతముగా మిందే బారిత్కు మనసెంకే ఓండు వత్తో ఇంజరే ఇచ్చగా దేవుటి వాక్యం కెచ్చరు మత్ కనిగిన ఈ లోకత ఓండు వెలిగాసి మరి బెಚ್ಚో మంతి బతుకుకిని వెలిగీసి ఒడ్డోరు మత్ కన్నా మనుసురుకు గుర్తించో స్థితితే మిన్నరు ఓనిని గుర్తించుకోకుండా ఓనిని అంగీకరించుకోకుండా పైగా దేవుటిని తెలుసుకుట్ట పిల్లగిన దేవుటిని నన్న దేవుడి పిల్ల తిని దేవుటిని నమ్ముకుట్టను ఓ నరిదే నడసనను ఓ నిన్ను నమ్ముకుట్టస్కే నా బతుకు తిని దేవుడు బెచ్చో సక్కగా దిద్దుండు ఇంజరే కెత్తటంతకి పెరికిడికి అందని విశ్వాసులకు బెచ్చో మంది మినరు ఇరందరు శంక దేవుడు నేడు తిరియని మాట బాతదిత్కు దేవుడు శంక సాక్ష్యం మీదటంతకి నేనిని నానిని ఎంచుకొట్టు ఆ రోజు ఓరు అనుభవిస్తా ఆ అనుభవకిని దేవుడు బారాసిమినుడు బారి వత్తుండు ఇంజరు కెత్తటంతకి నేంటి తరకింకి నాడు మత్త ఆ రోజు మత్త ఆ యూదులకింకి నేడు మత్త తరకింకి సాక్ష్యం ఈదటంతకి ఓరు నెత్తురు దేవుడి శంక సాక్ష్యం ఈదటంతకి ఓరు పాణగిన లెక్క తుంగిల్లరు బెచ్చు మంది దేవుటిని తెలుసుకునిజి ఓండు నాకు దేవుడాసిమినో ఇంజురికెచ్చి కెత్తటంతకి పెరికిడికి ఊడరు మంతురు ఇల్లు బతు తప్పు తుంగుతాటుగా తలకై వంచరు మంతురు బారిత్కు మీ బ్రతుకుకిని నా బ్రతుకుకిని దేవుడు బెగువో పెరిగే చీకడితే మత్త మన బతుకుకిని వెలిగిస్తుంది మనడు తలకై వంచటంతకయ్యో పెరికిడికి అడుగు వాటటంతకయ్యో మన చుట్ట బంధువురికి నా గత్తస్కే చిన్న బుచ్చటంతకి అంతకన్నా అయ్యో దేవుడు నీనిని ఎంచుకొట్టో ఎత్తుకు నిమ్మ దేవుటగ్గా
ఓని పిల్లతగా మారటానికి పరిశుద్ధాత్మ దేవుడు నీకు సహాయం తొంగదానికి కారణం బాతదిత్కు ನಿಮ್ಮ ಓನಿಗೆ ಸಾಕ್ಷಿಗ ಮಾರವಲಿಂಜರೆ ಆ ಸಾಕ್ಷ್ಯತೆ ಬೆಲಾಂಟಿ మార్పిత్తది వాదకూడదు. ఓడు దేవుడు ఆసిమత్కు మనడు దేవుటి పిల్ల ఆసి మందవలే దాంటే దేవుటి పిల్ల ఆసి బతకటందుకి పాపతికి కానీ ఇల్లుకుపోతే మళ్ళీ పెరికిడికి దాయటందుకు కానీ అవకాశం ఇల్లే. ఓని పిల్లతగా వరసుట్టు మార్తస్కే మనడు ఓని పిల్ల నీరడే కానీ మళ్ళీ గిరుడ్డి ఈ లోకతికి లోక సంబంధం అత్త పిల్ల నీరడు బెస్కిడికిగేన ఆదగూడదు అయ్యో దేవుడు అందుసంఖ్య మీమిని నానిని ఎంచుకుట్టో ఓని గురించి మరో మాట కెత్తవలిత్కు కెత్తని సమయం వత్తస్కే పెరికిడికి దాయమటి వ్యర్థమటి ధైర్యంగా కెల్లటి మనుషురికి మున్నే యోహాను ఒప్పుకొనుచునుడు. దేవుడు యోహానిని ఇక బాప్తిస్మిత్త యోహాను కెత్తని విధానము చాలా గొప్పదిగా మెందేవుడటి వండికెచ్చినావు కదా. యూదులకింకి బిచ్చుకు ప్రశ్నామిన యోహానిని పొర్రో అసలు ఈయన బేనో భారీ వత్తుండు మున్నే ఈ డౌట్కి అంతగిన ప్రశ్న అంతగిన మనడు తెలుసుకుండవలే. అసలు దేవుడు బేనో వత్తది అసలు బేనో ఏలియానా ఇల్లుకుపోతే ఈయన బేనో అసలు ఇంచుకెచ్చి యేసు దేవుడా అసలు బేనో వత్తది ఇంచుకెచ్చి ఆ ఊరికి మత్త డౌట్కి అంతగిన తలపటందుకి యూదులకు మరి ఆ రోజుకిని కొంతమందిని లేవీలకిని యాజకులకిని ఈ యోహాని నగ్గర రోత్తాటు మనడు ఊడితాడు. యోహాను అస్కే బెచ్చు చాలా గొప్పగా బెచ్చు దేవుటే ఆత్మతెత్తు నింపబడత మనుషునుగా సాక్ష్యం ఈదటందుకి బెచ్చు తగ్గించుకునిజి దేవుటిని మనుషులకి మున్నే ఒప్పుకొనుచును. ఒండు దేవుడే నన్నయ్యో నన్న సామాన్యమత్త మనిషిని యెషయాకెత్త ప్రవచన తిని నెరవేర్చడానికి నన్ను వత్తను. ఓడు చాలా గొప్ప దేవుడు ఓని గురించి సాక్ష్యం ఈదటందుకి నన్ను వత్తను ఎంచుకెచ్చి యోహాను కెత్తని మాటను మన డోడుకు ఓడటి మున్నటి అధ్యాయత 9వ వచనం తిని మనడు చదువుకు నీవెవడవని అడుగుటకు యూదులు యెరూషలేము నుండి యాజకులను లేవీయులను యోహాను నొద్దకు పంపినప్పుడు అతడిచ్చిన సాక్ష్యం ఇదే. అతడు ఎరుగననక ఒప్పుకొనెను క్రీస్తును కానని ఒప్పుకొనెను కాగా వారు మరి నీవెవరవు నీవు ఏలియావా అని అడుగగా అతడు కాననెను. నీవు ప్రవక్తవా అని అడుగగా కానని ఉత్తరమిచ్చెను. కాబట్టి వారు నీవెవరు మమ్ము పంపిన వానికి మేము ఉత్తరం ఇయ్యవలెను గనుక నిన్ను గూర్చి నీవేమి చెప్పుకొనుచున్నావని అతనిని అడిగిరి. అందుకతడు ప్రవక్త అయిన యెషయా చెప్పినట్టు నేను ప్రభువు త్రోవ సరాలం చేయబడి అని అరణ్యములో ఎలుగెత్తి చెప్పు ఒక నిశ్శబ్దమని చెప్పెను. యోహాను ఇక సాక్ష్యమీసును కొంతమంది లేవీలకు యాజకులకు అనగ వత్తరు బాతది నీ సంగతి బాతదోకెళ్ళాసల ನಿಮ್ಮ ಬೇನೋನಿ బాతది మా నాటింకి వాసి మా ప్రాంతకి వాసి ನಿಮ್ಮ ಬೇನೋను గురించో కెచ్చనిని మరి బారి కెచ్చనిని బాప్తిస్మము ఈదటందుకి సిద్ధపర్తిని ఈసనిని అలకి ನಿಮ್ಮ ఏలియ తినే ఇల్లుపోతే ನಿಮ್ಮ ప్రవక్త తినే బారి వత్తిని అసలు బాధానికి వత్తిని ನಿಮ್ಮ ಬೇనోని ನಿಮ್ಮ గనక సరిగ్గా కెళ్ళుకుపోతే మరి మమ్మ మామిన్ రోత్తూరికి సమాధానంకి ఎత్తవలే నేను బేలత్ కన్నా నిమ్మ మాకు కెత్తవలే ఇంచుకెచ్చి కొంతమంది మనుషులకు యోహానినగ వత్తురు. యోహాను బెచ్చు సక్క దేవుడి సాయంకాలే సాక్ష్యమేసునుడు బాతకెత్తెత్తుకు దేవుడు అతడు ఎరుగననక ఒప్పుకొనెను. దేవుటిని బెచ్చుకోసరంగు మనడు చుట్టబంధూరికి మధ్యత్ కత్తస్కే మన దేవుడి శాంక ఊరు తిరియూరు మత్తస్కి కానీ ఊరికి తెలిసి తెలియో మాట తిరియూరు మత్తస్కి కానీ ఇల్లుకుపోతే అగ్గ నన్ను మినను కదా దేవుటిని నమ్త పిల్ల తిని నమ్తోని నన్ను మినను ఇరు మధ్యతే కనీసం నా దేవుడు బారాసి మినుడు ఊరు బేలకు ప్రస్తావన తత్తురు గనక రెండు మాట దేవుడి శాంక వివరించి ఊరికి కెత్తకడు
ఇందని సాహసంగిన కనీసం ఆ ప్రయత్నంగిన దొంగో పరిస్థితికు మీకు ಬೆಚ್ಚಕೋ సరంగు ఎదురాసమంతా కదయ్యో భారత్కు దేవుటిని తెలుసుకున్న తర్వాత మన చుట్ట బంధువులకు మనని పక్కత వాడటం ఆ ఊరి లోక్కిని జరగని కార్యకింకి మనని కరంకోకుండా పక్కత వాడటం మరి ఈ లోకత మందని మర్యాద తిని మనకి ఈ ఊరుబోను మనం తక్కువగా ఊడితొరుబోను ఇంచుకిచ్చి బెచ్చుకో సరంగు దేవుటిని మనడు పక్కత వాటరు అంతాడు మీరు బిస్కన్నాల పక్కతి వాడతిరిబోను దేవుడికి వచ్చినో ఇక యోహానిని తోటే తిరిగి మనతోటి నేను తిరిగినో ఓండల్లే దేవుటిని అలా పక్కత వాటిల్లో ఒప్పు నాకు తెలియంచరే ఒప్పుకుండకోకుండా ఓండు కొట్ట మందిల్లుండల్లే దేవుడి శంక సాక్ష్యమేసను ప్రవక్తకు కెత్తాటుగా యెషయాకెత్తాటుగా ನನ್ನ సాక్ష్యమేదటందుకి వత్తను దేవుడి శంక ఓని అర్దిని సరాలం తుంగటందుకి వత్తను ఇంచుకెచ్చి వెచ్చు ధైర్యంగా ఓరు మున్ని యోహాను దేవుడి శంక కెచ్చరు మత్తాటు మనడు ఊడితాడు మరి మీరు బేలా మినిరి నన్ను బేలా మినను మీరు బేలా సాక్ష్యమేసనిరి దేవుడి శంక మీ స్నేహితుడికి మధ్యతే చుట్టకిరి మధ్యతే రక్త సంబంధుడికి మధ్యతే మరి మీరు మందని ప్రాంతకిని మీరు ఉద్యోగతుంగనగ్గా మీ పిల్లకిని మధ్యత కత్తస్కే బేలాంటి సాక్షి తినికెచ్చనిరి మనడు మనుషుడికి మున్న ఒప్పుకొట్టుకు దేవుడల్లే ఓనగత్తస్కే ఓండు మనను ఒప్పుకుంటుండల్లే మనుషుడికి మున్న ఒప్పుకుండకపోతే ఓనగత్తస్కే ఓనై తండ్రికి మున్నే మన గూర్చి ఓండుగిన ఒప్పుకున్న నెంచును యోహాను దేవుడి శంక సాక్ష్యం ఎదటందుకి ఇది నాకు భాగ్యము దేవుడు నాకు ఇంత గొప్ప భాగ్యము అచ్చు గొప్పవానినయ్యో ఓని మార్గతిని సరాలం తుంగటందుకి నాని నేర్పాటు తుంగతో గాని దానికి గిన నన్న యోగ్యుడి తినయ్యో నన్న ఓని కాల్కిని ఎరుపు కుట్టటందుకు గిన నన్న అర్హుడి తినయ్యో ఇంచెరు బెచ్చు యోహాను తగ్గిసుకునిజి దేవుడి శంక సాక్ష్యం ఇత్తాటుగా మనడు ఊడితాడు ఊడటి యోహాను మున్నెట అధ్యాయతే 20వ వచన తిని మనడు ఊడుకు 20వ వచన తిని 27వ వచన తిని మనడు ఊడుకు యోహాను అగ్గ సాక్ష్యం ఇదని విధానం చాలా చక్కగా మనకి వేడుందే ఎచ్చునో కదా ఊడటి యోహాను నేను నీళ్లలో బాప్తీసం ఇచ్చుచున్నాను గాని నా వెనుక వచ్చిచున్నవాడు మీ మధ్య ఉన్నాడు మీరాయన నెరుగరు ఆయన చెప్పులు వారును విప్పుటకైనను నేను యోగ్యుడను కానని వారితో చెప్పిను ఇక మన డూడ్కు యోహానికి దేవుడు ఒక పందిని అప్పగిస్తో ఆ పందిని అప్పగిసని దాంటే బాత పంతికి యోహాను ఎంచుకుట్టు బర్తాడు దానిని బాగా గుర్తించి దానిని తుంగటందుకి సిద్ధపడుతో ఆ పని తుంగనస్కే ఓనికి వాదని బెచ్చుకో అవాంతరకు మనుషుడికి నుండి అలాగే బెచ్చో మరి ఆ రోజు యూదులకు ఓనిగా కొంతమంది లేవీలకిని యాజకులకిని బెచ్చో పెద్ద టూరిని ఓనగ రోత్తరు రోచి నిమ్మ తుంగనది బాతది ನಿಮ್ಮ సాక్ష్య మీదటందుకు వత్తిని బేనోని శాంక సాక్ష్యం మీదటందుకు వత్తిని బేనోను గురించి నిమ్మ కెచ్చనిని బేనోని శాంక నిమ్మ ఈ ప్రకటిసనిని బాద్దానికి ప్రకటిసనిని మమ్మంత ఇల్లమా ఇంచుకిచ్చి బెచ్చో ఓనిని ప్రశ్నించటానికి వత్త ఆ మనుషుడికి మున్నే ధైర్యంగా దేవుడి శాంక సాక్ష్యమేసనోడు యోహాను ఈదని ఆ సాక్ష్యతే నిమ్మ నన్న అలాంటి పరిస్థితి వత్తస్కే బాతది పేక బాతದ ఈ మధ్య తల్లి నిమ్మల్లే యేసు దేవుటిని నమ్ముకొట్టినల్లే మతత్కి డిగ్గి అత్తినల్వా ఇంజరే మన కుటుంబకిని కాస్త సంపన్నంగా కలిగి మందని ఊరు పెద్ద టూరు ఎదురాసి తలపుర మత్తస్కే తలకై వంచి తిరేనీరే ధైర్యంగా తలకై తేచి నిజమే నన్న దేవుటిని తెలుసుకుంటాను నానిని ఓండు బారాసి మినుడు నన్న బాగుగా తెలుసుకుంటానికి దేవుడు సాయం తొంగును మీరుగిన ఆ దేవుడిని తెలుసుకుంటూ
బెచ్చో సక్కమంతే ఇంజరే చక్క ధైర్యముగా దేవుడి మున్నె నిచ్చి ఆ మనుషులకి మున్నె నిచ్చి దేవుడి శాంక సాక్ష్యం ఇదని ఆ గొప్ప భాగ్యతిని నీకు నాకు దేవుడేష్ను. నా చిన్నతనతే దేవుటిని తెలుసుకుట్టస్కే మాలో కాస్త మా మామయ్యలు మా సినయ్యలు ఇంజరే మా మామయ్యలోర చుట్టూ వత్తుండు వాసి మా మామలకి వచ్చినావు కదా బాతది పేకే ఈ దేవుటిని నమ్ముకుట్టినల్వా ఈ దేవుటి ప్రార్థన తొంగనినల్వా ఒద్దించరికెత్తకని క్యాన్సర్కి ఇల్లినల్వా ఇంచుకెచ్చి మా మామలు వాసి తలుపుతుండు. అలాగే మా సినయ్యలు వాసి గిన తలుపుతుండు. ఈ ఇరువురు గిన కాస్త చదువుకుట్టోరు, కాస్త మా కుటుంబకిని కొంచెం అన్నీ తెలిసి మత్తోరు. అందుకని ఇరువురు వాసి నానిని తలుపుతారు. ఈ దేవుటిని నమ్ముకుట్టినల్వా నీకు ఏసు దేవుటి పిచ్చి పిత్తలవా నిమ్మ ఈ దేవుటిని విడిసి మీదకు విడిసివనింజనేనల్వా ఇంజరే నానిని గద్దిస్తారు. అసకి నన్ను ఒకటే మాటకెత్తాను, నన్ను ఈ దేవుటిని తెలుసుకుంటాను మమ్మందరిగిన మంచిగి మెనం వాళ్ళకి మీరిగిన ఈ దేవుటిని తెలుసుకుంటాను రోజు ఇత్తది ఒరటి వేయితే ఇంజరే సమాధానం ఏదంగానే తలతెక్కల సమాధానం వేసని నిమ్మ ఇంచుకెచ్చి తెరుతారు. దేవుడి శాంక సాక్ష్యం ఈదటంతకి నీనిని నానిని దేవుడు ఎంచుకుంటుండు. మనడు సమాధానంకి ఎత్తనసికి ఊరికి తలతెక్కల సమాధానంగానే మందొచ్చు. భారత్కు అపోస్తుడత్త పౌలకి వచ్చినావు కదా ఊరికి మనడు ఈ సువార్తని గూర్చి దేవుటే దేవుడు బారాసిమినుడు ఓని గూర్చి కెత్తనసికే అది ఊరికి వెర్రితనంగా అనిపిస్తే కానీ నాడి తప్పకుండా ఓరు అరిసిదాయకుండా దేవుటే ఏర్పాటిని గనక ఓరు మతుకు తప్పకుండా ఓరిని దేవుడు రక్షించుకుంటందుకి బేదో ఒక రోజు నిమ్మకెత్త దేవుడి మాట ఓరిని దేవుడి కాల్కినగ నడిపిస్తందుకి సహాయం దొంగితే భారత్కు నిమ్మ మున్నే దేవుడి మాట తినికెచ్చిమి నేను గనక ఆ దేవుడి మాట బెసికత్కన ఊరికి గుర్తు వేయితే అసలు ఆ మాట తినేకి వెళ్ళుకుపోతే ఓరు బేలా రక్షించబడితోరు. అందుసంఖ్యగా యోహాను నేడు మనడి మున్నెటి అధ్యాయతే 4 సాక్ష్యం ఇత్తాటుగా మన డోడున్నాడు. ఈ 4 యోహాను బేలా సాక్ష్యమీశ్వరు వత్తుడు పెద్దటూరు మున్నే మరి ఆ రోజు యూదులకు రోత్తరు లేవీలికిని యాజకులకిని ఒరుముని బెచ్చు ధైర్యంగా ఇది నాకు గొప్ప భాగ్యం ఇంచుకెచ్చి అసలు కనీసం ఆ మహా గొప్ప దేవుటిని నన్న ఓని మార్గతిని సరళం తుంగటానికి వస్తాను నిజమే కానీ ఓని ఎరుపు కుత్తటంగిన నన్న సరపరవను ఇంచుకెచ్చి ఓని నోడు తగ్గించుకుంటున్నాడు దేవుటిని బెచ్చో గొప్పగా మనుషుడికి మున్నే దేవుటిని తోపేసినోడు బెచ్చుకో సందర్భకిని మనడు తక్కువ ఆసనడింజరే దేవుటిని తక్కువ తుంగని సందర్భకు బెచ్చుకో మన దేవుడు దాని శంకయ్యో నేను ఎంచుకుంటది మనుషుడికి మున్నే ధైర్యంగా దేవుటిని ప్రకటించని ఆ గొప్ప ధైర్యతిని దేవుడు మన లోపల వాడుతాం. నీ లోపల మందనది శక్తి గలుగుత దేవుడు నీ బతుకిని నా బతుకిని బాగుతుంగని దేవుడు మనుషుడికయ్యో మనని బతుకుకిని బాగుతుంగనది ఆ మహా గొప్ప దేవుడు మన బతుకుకిని మన కుటుంబకిని బాగుతుంగి ఓని సక్కటి అరిదే నడిపిసొరే ఈ లోకత బేలా బతకవలో బేలా పరిశుద్ధంగా బతకవలో నడతవలో అందరికి బేలా నడసొరే అరిదిని తోపిసువలో ఈ ఏర్పాటు తుంకొట్టో అద్దుకెత్తడానికి ఏర్పాటు తుంకొట్టో దేవుడు నేనిన్నాని అచ్చుటే గాని మనుషులకి మున్నే మరి దేవుటిని ఒప్పుకుండని విషయం సాక్ష్యం ఇదని అవసరం వత్తస్కే ఆ తలకై వంచి తిరియటము ఇల్లుపోతే తలకై తిని గోకొరే నిజమే నమ్ముకొట్టాను దేవుట్లోనికి అత్తను బేదో సాగొందే ఇత్త ఆ సాక్ష్యం ఇదటంతకయ్యో అలాంటి ఆ సచ్చు పుచ్చు సాక్షాత్తిని ఇల్లుకుపోతే మనడు దేవుడి శాంక వెరసొరు నన్ను నమ్ముకొట్టనించుకెచ్చి ఆ మనుషుడికి మున్నే నేను ఒప్పుకుంటందుకి తలకై వంచటందుకయ్యో దేవుడు ఎంచుకొట్టద్దే నిమ్మ నన్న ధైర్యంగా మనుషులకు మున్నే సాక్ష్యం ఈదటందుకి మేమీని నానిని ఎంచుకొట్టుండు
మరి ಬೇಲ ಸಾಕ್ಷ್ಯ ಮೀಸನಿರಿ, ಬೇಲ మీ స్నేహితుని మధ్య తిమినిరి, మీ బంధువులకి మధ్య తిమినిరి. దేవుడి శాంకకి ఎత్తవలసి వతుకు ఓరిని గుర్తిసోరే నా బతుకి నేనయ్యో మన బతుకుకిని బాగుతుంగని దేవుడు ಮುನ್ನೆ ಬೇಲ ನಡತವಲು పెరికే మత్త అవంత విడిసి మున్నెడికి ಬೇಲ దాయవలో ఇత్త దానిని ఈ భక్తి మార్గతికి వత్తస్కి నేర్చుకుంటున్నాను. బతుకిత్కు ಬೇಲ మంతో ಇತ್ತದ್ದಿ నాకు ಈ ಭಕ್ತಿಗೆ ವತ್ತಸ್ಕಿ ಗಾನ ಅರ್ಧಮತ್ತೆ ಮನಸ್ಸು ಆಸಿ ಪುಟ್ಟಂತಕಿ ನನ್ನ ಬೇಲ ಬದುಕವలో నాకు ಬೇನೋ ಕೆತ್ತಿಲ್ಲೋಡು ಕೆತ್ಕನ್ನ ಆ ఆఖరి వరకు నానిని నాకు ధైర్యం వేసి నానిని గొప్పగా నడిపించటానికి నన్న దేవుడి శాంక ధైర్యంగా నిచ్చి నా కాలికి నన్ను నిచ్చి నా కుటుంబతికి అలాగే నా బంధువర్గకి మధ్యతే ధైర్యంగా బతకటానికి నాకు ఈ దేవుడు ఇత్త మాట నాని నడిపిసిన విధానం వెಚ್ಚು నాకు శక్తి తినిసొందే, నాకు ధైర్య తిని పుట్టిసొందే. నన్ను డొల్లి దాయటందుకు ನನ್ನ ఇల్లుకు పోతే నన్ను అందరికన్నా తక్కువగా మినను పెరికరిసి మినను దీవెనకి ಇಲ್ಲ ఆశీర్వాద ಇಲ್ಲ ಎಂಜರು ಕೃಂಗಿ దాయటందుకు ನನ್ನ ಮನಸ್ಸಿನಿಗ పుట్టిసిల్లో నానిನ దేవుడు ధైర్యముగా మనుషులకి అందరు మున్నిగిన నా బంధువర్గకి మున్నే నిచ్చి నా దేవుడు నాకు బతికిసని ఆ విధానతిని అనుభవిసోరే. నా కుటుంబము నా పిల్ల నెమ్మదిగా బతుకురే, సంతోషంగా మత్త దాటి తృప్తిగా బతకటం నా దేవుడు నాకు నేర్పిస్తును. ఇంజరి సాక్ష్యం కెత్తని గొప్ప ధైర్యతిని దేవుడు నీ లోపల నా లోపల వాడుతో కానీ దానిని పెరికి వాటి మనుషులకు మున్నిడికి ఎదరత్తస్కే వెరస నిరుబోను వెరతొద్దు. మరి నేడు యోహాను ఇత్త ఆ సాక్ష్యం చాలా గొప్పంగా మిందే యూదులకు అందరికి మున్నిడికి వత్తస్కే యోహాను చాలా గొప్పగా దేవుడి శాంక సాక్ష్యం ఇసను. మీ అందరు మున్నిగిన సాక్ష్యం కెత్తటందుకి కానీ వాళ్ళకి అన్ని దేవుడికి ఎరుగో జనత మధ్యకి కత్తస్కే ధైర్యంగా దేవుడి గురించి ప్రకటిస్కటు కెత్కటు మీకు మత్త ఆయుష్ తిని ఆ దేవుడిత్త ఈ అవకాశతిని బతికి మందంగానే ఉపయోగించుకుంటాడు. మనోరందరిగిన దేవుడి కాలికినకు వాసి దేవుడి శాంక నిచ్చి ఆ రోజు నా దేవుడి శాంక నన్ను నిత్తను నేను నా బంధువర్గకు అందరూ నా స్నేహితులకు అందరూ మా నాటినూరు అందరిగిన నేడు ఆ రోజు దేవుడి శాంక ఒక మాటకి ఎత్తటందుకి నింద ಅರ್ಥಕನ ಬಾರಯ್ಯೋ ನಿಮ್ಮ ನಿಂದ ಪೌಲಿಗೆ ಈತೋ ಗದಾ నా రక్త సంబంధురికి నీ సంపాదించుకుండటానికి నన్ను దేవుడి నుంచి ఆ కొంచెం దూరం అతకన పరివిల్లే ఇంజొరే పౌలుకి వచ్చునో అచ్చో పెద్ద మాట తిని పౌలు వాడుతో దేవుడు ನೀನಿ ನಾನಿ ఎంచుకుంటది కొంచెం ఓరు మున్నే మనన్ బేనో తన్నోరు కాకపోతే ఒక మాట గేయితోరు బాతది నిమ్మకి ఎత్తనది నింబేలకు అత్తిని మామినిగిన నడిపిసవలించరు అనుకుంటే నేనే ఇంజర్కి ఎయితోరు దాని ఆ కెత్తంత మాత్రతే మనడు తక్కువ వాయిస్ అన్నాడు. నిమ్మ దేవుడికి హెచ్చినో నిమ్మ గొప్పవానిగా హెచ్చించబడతలితుకు నిమ్మ దేవుడిని హెచ్చించి నిమ్మ తగ్గయించును. యోహానద్దే తొంగుతో యోహాను తగ్గుతో దేవుడిని హెచ్చిసి దేవుడు మహా గొప్ప దేవుడు ఇంచుకెచ్చి ఊరికి వత్తూరికి దేవుడి సువార్త తినికిచ్చి మారు మాట మళ్ళీ సమాధానము మళ్ళీ ఇంకొక ప్రశ్న ఊరికి వాదకుంటే సమాధానంకి ఇచ్చిరో అత్తం దేవుడు అభిషేక తిని నీకు నాకు ఈ తరకి ఇంక తగ్గుతాటుగా దేవుడిని మాట తిని కెత్తటానికి దేవుడు మీకు ఆ జ్ఞాన తినీతోడు నాకు ఆ జ్ఞాన తినీతోడు దానిని ఉపయోగించుకుంటటానికి మాత్రం మీరు నెత్తవలే నెత్తుకు దేవుడు మిమ్మల్ని నడిపిస్తుండు వాడుకుంటుండు. మనందరిగిన మీకు మందన ఆశ మీ ఊరందరూ మనోరందరిగిన ఓని రాజ్యతకి వారసులకి ఆదవలింజరిల్లే అందరిగిన ఓని రాజ్యతే దేవుడి రాజ్యతకి మనందరిగిన వారసులకు ఆదవలింజరికే కదా ఈ భక్తితే నడతనద్ది. మరి దేవుడిని అందిసని బాధ్యత ధైర్యంగా నిల్లటి దేవుడి తరపుని గొప్ప సాక్షులుగా నిమ్ముటు దేవుడు మీకు ఆ ధైర్య తినేసి మీ పైట ఆ మాట తిని వాటితోండు అసికెట్ భక్తులకు ఒక పాణ మీదటందుకినా లెక్క తుంగిల్లోరు కదా. మరి మనడు బేల మినడు తర జరిగంజనకు మన ఆయుష్ ఆసంజొందే
ಆ ಸಂವತ್ಸರ ಜರುಗಿ ಅಂಜನಕು ఇంకా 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 వెరసొరు బెచ్చుకు రోజుకు అణికిమంతాడు, వెరసొరు బెచ్చుకు రోజుకు ఈ భక్తి పేరికరిసిమంతాడు. దేవుడు ఆశపరచును ನಿಮ್ಮ ಬೆಸ್ಗೆ ಧೈರ್ಯముగా ಒನ್ಸ್ಯಾಂಕ ಸಾಕ್ಷ್ಯಮೀತಿನಿ ధైర్యముగా అందరు ముందు నిచ్చి దేవుటిని ప్రకటిస్తిని ధైర్యముగా నీకు మొత్త బలహీనతకంతగిని విడిచి నా దేవుడు నా నేను పరిశుద్ధపరుస్తుండు, నన్ను మార్తను, నన్ను మంచి మనిషినిగా నేను నెత్తను, నన్ను ఇదివరకు మొత్త నా పాత బతుకంత విడిసిత్తను, నన్ను నేను నూతనముగా దేవుడే సృష్టి, దేవుడే ప్రణాళిక, దేవుడు ఏర్పాటిని మందని కొత్త మనిషిని నా బతికిని దేవుడు వత్తుండు, నా బతికిని వెలిగిస్తుండు, నా కుటుంబతిని వెలిగిస్తుండు ఎంజరే సాక్ష్యం ఈదని రోజు బెసికి వేయితే దేవుటిని నమ్ముకుట్టిని మంచిదే. బెచ్చగా దేవుటిని సాక్ష్యమేసని సాక్ష్యం ఈదవలిత్కు మన బతికిని దేవుడు మీ హృదయకిని మీ మనసుకిని మీ బతుకుకిని వెలంగవలే. మీకు మొత్త బలహీనతకంతగిని విడిచి బిస్కత్కు నెత్తితీరు అస్కి ధైర్యంగా దేవుడి శాంక కెత్తటందుకి నెత్తగలిగితీరి. పెరికిడికి అంజనడికు బాతో బలహీనత లోపల మిందే దానిని మనుషులు కోడినోరు. నీ లోపల మందని బలహీనతని ఇంగడి నుంచి మనుషులు కోడొద్దు. నీ లోపల మందని దేవుటిని ఇంగడి నుంచి మనుషులు కోడవలే. అలా దేవుడి సాక్షిగా మీరందరిగిన నెత్తవలే, మనందరిని ఎత్తవలే. నేను దెమ్మిరితాడు, నాడి దెమ్మిరితాడు, నన్ను బెచ్చుకు సరుగు దేవుడి మాటకెత్తకన్నా ఇదే మాట తిని మళ్ళా గుర్తు తుంగితను మన ఆయుష్ బెసుకో తెలియ నింజి కెత్తని ఈ మాట కెత్తను నన్న నాడి మంతనో మన్ననో తెలియ. ప్రతిరోజుకి నా దేవుడి శాంక మనడు సరితుంకోండు జొరే మన లోపల మందని దేవుటిని లోకత్కి తోపిసని గొప్ప సాక్షులకునిగా నెత్కటు. అలా మీనందరిని దేవుడి దీవిసవలించారు. మా ప్రార్థన కణుకు పిమ్ముటు ప్రార్థన తొంకటు. యేసయ్య నీకు వందనకయ్యా ఇద్దయ్యా యోహాను సువార్త తినమమ్మ ధ్యానం తుంగనం పరిశుద్ధాత్మ తండ్రి నిమ్మ మాకు సహాయం తుంగురే మామిని సరి తుంగురే మాతోటి తిరియురు వాసనిని నీకు వందనకు. ఆ రోజు యోహాను సాక్ష్యం ఇత్తాటుగా మమ్మినందరిని తీర్చిదిద్దవలిత్తద్దే గదయ్యా నీ ఉద్దేశము, నీకు మందని ప్రణాళిక. దానిని నీ పిల్ల మమ్మ మరింగి దాయికోకుండా ప్రతిరోజు నీ శాంక నెత్తటందుకి నీ పిల్లంకి సాయం తుంగ ఓరి ప్రాంతకిని, ఓరి కుటుంబకిని, ఓరి బంధువర్గకిని, ఓరి నాటికిని నీ శాంక నీ లోపల మత్త నేను తోపిసని భాగ్యతిని నీ పిల్లంకందరికీ ఈమయ్యా అందరిని అభిషేకించ గొప్పగా ఒక బతుకుకిని వెలిగేసి దీవించి ఆశీర్వదించి గొప్ప సాక్షులకునుగా అయ్యా నీ పిల్లనందరినీ ఒక బంధువర్గకిని సొట్టకీరి మధ్యతే నిప్పిసి నిమ్మ దేవుటి నాసి మిని నింజరు ధైర్యముగా నీ గురించి కెచ్చొరే అందరినీ యాకే నడిపిస్తాను భాగ్యత నీ పిల్లంకి ఈమెంజొరే నీ పిల్లని దీవిసేయింజొరే ఏసైతే పెదర్తి మాట అంత తలపురమినం తండ్రి ఆమేన్.